এটা দুমা বিস্কিট। কিতা কিতা? ইতাত কিতা কুনু ইয়ো দেওয়া নি বা কেমিক্যাল এমিক্যাল দেওয়া নি, না বরফে দুমা অয়? ইয়াল্লা, নাকে দিও বারো। আলাদা কুনু টেস্ট আছে নি? আসসালামু আলাইকুম। সিলেটর বৈশাখী এবং ক্ষুদ্র কুটির শিল্প মেলার বিভিন্ন রাইডস অকলর, মানে টিকিট কাটার পরে যে লাইন আছে, একটা রাইডসর লাইন এখন আপনারা দেখতা পাররা। অউ যে সামনে থাকি দেখতা পাররা, আমি কিন্তু দেখানির চেষ্টা করমু একবারে পিছ পর্যন্ত, কিন্তু ইটা কিন্তু একটা রাইডসর মানে টিকিট তারা কাটছইন, কাটার পরে মানে তারা লাইনো দাঁড়াইছইন রাইডসো উঠবার লাগি। এর সাথে সাথে মেলাত কিন্তু প্রচুর মানুষর সমাগম অইছে। মেলাত যেহেতু টিকিট ফ্রি, মানে প্রবেশর কুনু ফি নাই, মানে প্রবেশ মূল্য টিকিট কিনতে অয় না, এর লাগি হয়তো প্রচুর মানুষর সমাগম অইছে মেলাটাত। এখন বাইচ্চাইন্তর আপনারা যে লাইনটা দেখতা পারলা, ইটা অইছে অউ রাইডসর লাগি বাইচ্চাইন খাড়াই খাড়াই রইছইন, মানে যেইনতাইন আছইন উপরে, ইনতাইন লামিয়া হারলে তো তাইনতাইন উঠতা। এটা দুমা বিস্কিট। কিতা কিতা? দুমা বিস্কিট। দুমা বিস্কিট। আমরারে দেখাইবা নি একটু? কত করি ভাইটা? 50 ভাইয়া। দুমা বাড়াইবো। ওই একটা খাইলে দুধে বাকি। খাইলে দুমা অয় না নি? কয়টা? ইতাত কিতা কুনু ইয়ো দেওয়া নি বা কেমিক্যাল এমিক্যাল দেওয়া নি, না বরফে দুমা অয়? হ্যাঁ? নাইট্রোজেন। নাইট্রোজেন। ও। ইয়াল্লা, নাকে দিও বারো। আলাদা কুনু টেস্ট আছে নি, না ওয়াইফার টেস্ট? আলাদা কুনু টেস্ট আছে নি? খালি ওয়াইফার টেস্ট। দেখি ওয়াইফারটা। ও, ওয়াইফার। এখন যে রাইডসটা দেখতা পাররা, ইটা অইছে বাইচ্চারার পানির মাঝে দেখতা পাররা। ইগু ওই যে বাম্পার কার আপনারা হয়তো চিনইন, বাম্পার কারর মতো আর কি। কিছুটা, পুরাপুরি নায়, অউ দেখতা পাররা একজনে আরকজনর লগে মানে ধাক্কাধাক্কি কররা। টিকিট মূল্য অইছে 100 টাকা আর সময় অইছে মাত্র 5 মিনিট। আসলে অনেকেউ মাতামাতি কররা যে সময়টা খুবই কম অইগেছে। আসলে সংশ্লিষ্ট যারা আছইন, আপনারা আশা করি দৃষ্টি আকর্ষণ করবা এই বিষয়টা নিয়া। আসলে রাইডসগুলা যেহেতু আকর্ষণীয়, সেহেতু টিকিট মূল্যটা যদি আরও স্বল্প পরিমাণে রাখা সম্ভব অইতো, তাইলে হয়তো সবর লাগি বেটার অইতো। আর এখন যে রাইডসটা আপনারা দেখতা পাররা, স্লিপার, এইটার টিকিট মূল্য 100 টাকা, সময় 10 মিনিট। তবে এই রাইডসটা কতটুকু ঝুঁকিমুক্ত, সেটা নিয়া ইনশাল্লাহ পরবর্তীতে আপনারারে আরেকটা ভিডিও দেওয়ার চেষ্টা করমু। তবে পরবর্তী ভিডিওটা আশা করি আপনারা সবে দেখবা, আপনারার বাইচ্চা কাচ্চার সিকিউরিটির লাগি। সব ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম, আল্লাহ হাফেজ।